একটা, ওই তো ওবায় গরু একটা, চাইরো বাদে গরু। কারে পাই আইজকু, কুন্তা বুঝরাম না। দূর দূর, কুনু বায়ও মানুষ একটগু দেখি না, ইবায়ও নাই, হিবায়ও নাই। আমি অভ্যাসটা মনে হয় বাদও অইগেছে। মানুষ এগু না পাইলে যুদি কিছু মজা না লই, মজা কিছু না লই, ভাত চাইরটা খাইছি, ইগুন তো আর হজম অইতো নায়। ও পাইছি, ইতো দেখি ভাতিজা ইমন তান বউ লইয়া আইরা। আর বউর সামনে যুদি মজা করিয়া বোকা বানাইতাম পারি, তে তো আরো মজা অইবো। যাই। পরিবেশ দেখো, আমার কাছে কষ্ট হইতেছে তখন। তখন কবে মোটা আছো, শুকাইবে না তো, ওটাও তো। আল্লাহ, অততা মাতিও না। এই তো পাইছি। ই তো দেখরাম গরুয়ে আমার মজার কাম আগুয়াইয়া দিলাইছে রে। আও ভাতিজা ইমন, আইজ তুমার লগে সেই লেভেলের মজা হবে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা দেখইন? ভাতিজা, ইস, ই কামটা কে করলো রে বা ভাতিজা? ও ভাতিজা। কিতার কাম বা? ও কামটা কে করলো? অউ দেখো চাইন ভাতিজা, অউ দেখো। কিচ্ছু তো দেখি না বা। এ বেটা, অউ যেনে দুইটা পাখিয়ে মাইর করের, ইতা দেখরে না নি তুই? দুইটা পাখিয়ে মাইর করের? কই? তুমি দেখরায় নি দুইটা পাখিয়ে মাইর করের? না, না, কই চাচা? কুনানো পাখি? হায় রে বাবার বাপ। তুমরারে চউখে দেখো না। তুমরা কিতা এই ছোট থাকতে মখা মাছর কল্লা খাইছো না নি? তুমরারে চকুর ডাক্তার দেখানি লাগবো, দেখছাইন চাইয়া। কিতা কইন চাচা, হ্যাঁ? ইস, কিচ্ছু তো দেখি না। ওহ। দেখবায় কিলা? এরে, তুমি জানো না নি? চাচা যে হকলর লগে ফাজলামি করে, ফাজলামি করে মনে হয়। কুনতা দেখা যায় না, বুঝো না। ভুলি গেছি। ও চাচা, আচ্ছা, আপনে আমার লগে, আমি আপনার ভাতিজা, আপনে আমার লগে ঢং কররা না কিতা, হ্যাঁ? ইখানো তো কিচ্ছু দেখরাম না, চাচা। আমি তোর লগে ফাজলামি করতাম কেনে? আমি যেতা দেখরাম, তুই ইতা দেখরে না নি? কিতা দেখতাম বা চাচা, কও চাই। তুমি যে না নি আস্তা গাঁওর মানষর লগে ফাজলামি করো, ইখান কিতা আমি জানি না নি? ইখান সকলে জানে। না রে বা ভাতিজা, আমি সারা গাঁওর লগে ফাজলামি করলে, আমি কিতা তোর লগে ফাজলামি করমু নি? ইয়া মাবুদ, হুনো চাইন গো বৌমা। চাচা, আমি হুনিয়া কিতা করতাম, কউক্কা চাই। তাইন যেটা কইরা তো ওটা ঠিকও কইরা। আর গাঁওর কেউ তো আপনারে বিশ্বাসও করে না। ছি, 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 ছি। কিতা কও গো বৌমা? আমি কার বারা ভাতো ছাই দিলাম গো? ও বা চাচা, কইরায় কার বারা ভাতো ছাই দিলায়? তুমি গাঁওর ছোট বড় সিনিয়র জুনিয়র কেউরে মানো নি? তুমি তো সকলর লগে ফাজলামি শুরু করো। দেখো না নি, ভাতিজা বউ লগে, তাও তুমার লগে ফাজলামি করা। আচ্ছা, আমি কও চাইন, কিতারে বাবা ইমন ফাজলামি করলাম? আমি মানষর লগে ফাজলামি করতে অইলে কুনতা আমি কই নি, আও, আও, আমার কান্দাত আও কইরাম নি? অখন আমি আমার নিজে দুইটা পাখিয়ে মাইর করের, আমি দেখরাম। তুমরা আইয়া আমারে জিকা করলায়, ও আমি যা দেখরাম তা তুমরারে কইলাম, তুমরা দেখরায় না, আচ্ছা, আমি কিতা করতাম? অউ যে এখান কথা কইলায়, দুইটা পাখিয়ে মাইর করের, কই দুইটা পাখিয়ে মাইর করের? অত সময় ধরি দেখতে দেখতে হেরান অইগেলাম। আরে বাবা, আমি তুমরারে কইছলাম বুলে, আও দেখো ইয়া দুই পাখিয়ে মাইর করের, তুমরা জিকা কররায়, আমি তো দেখরাম ঠিক, অখনো দেখরাম, ওই তো। আহা। ইস রে বা, চাচা, কিচ্ছু তো দেখরাম না। আহা। আমি তো ঠিকউ দেখরাম। আচ্ছা, মিজাজটা খারাপ করা, আচ্ছা, কও চাই। সমস্যা না কিতা, কই? ওই যে ফাতিডাল আছে না নি? হ্যাঁ। ওই ফাতিডাল এডি যাইয়া দেখ। পাখিটার কালার সবুজ কালার। না রে বা, চাচা, আর বোকা বানাইও না, বুঝছো নি? বহুত বোকা বানাইছো। চাচা রে বা, বয়স অইছে, এবলা ইতা বাদ দেউক্কা। আমি বিদেশ থাকতেও হুনছি আপনে মানষর লগে ফাইজলামি করইন, বুঝছো নি? ইতা বাদ দিলাউক্কা রে বা। ও বেটা, আমি তোর লগে ফাইজলামি করতাম কেনে? আমি তো ঠিকউ দেখরাম উপরের ডালো, ফাতি ডালো পাখি আছে। আমি যুদি পাখি দেখাইতাম পারি, এক কাম কর, তুই আমার লগে 5000 টেকার বাজি ধর। বাজি ধরি আমি যুদি পাখি দেখাইতাম পারি, তে তুই আমারে 5000 টেকা দিবে। আর আমি যুদি না দেখাইতাম পারি, তোরে আমি 5000 টেকা দিমু। ঠিক আছে চাচা, আপনার লগে 5000 টেকার বাজি। এরে হুনো, তুমি বেটার ফান্দো পড়িও না, ফান্দো পড়িয়া কুন বিপদো পড়বায় দেখো। ফান্দো পড়তাম কেনে? পাখি যুদি বেটায় দেখাইতে পারে 5000 দিমু, না দেখাইতে পারলে বেটায় 5000 দিবা। বেটায় যে কিলাখান দেখাইবো, তুমি নিজেও বুঝতায় না কুন বিপদো ফালাইবা। আল্লাহ, তুমি মাতিও না, দেখি কিতা। ও বা চাচা, 5000 দিবায় না নি? ও ভাই। দেখিও কিন্তু রে বা চাচা, কই পাখি? তুই চিন্তা কর বালাইল্লা, বালাইল্লা বুঝিয়া কইরে নি 5000-র বাজি। আমি তো কইলাম, যুদি তুমি দেখাইতায় পারো, আমি তুমারে 5000 দিমু, আর না দেখাইতে পারলে কিন্তু তুমি আমারে দেওয়া লাগবো 5000। ঠিক আছে, ওগু ফাইনাল। ফাইনাল, এগু ফাইনাল তো। 100% ফাইনাল। বুঝিলিছো বালাইল্লা। ওই দেখাও আমারে, পাখি দেখাও। ওই দেখ ভাতিজা পাখি, ওই দেখ। ই হে, ছি, ছি, ছি। ইতা দেখি বেটায় আমারে গুফরর মাঝে ফালাই দিলো। আমি তোমারে কামটা কিতা করলো বেটায়? আমি কইছিলাম নি যে বেটার ফান্দো পড়িও না, ফান্দো পড়লে একটা না একটা বিপদ আইবো। বেটা যে ফাজলামি করে তুমি জানো না, ও ওটাও করতে আসছে বেটায়। ওটা লাগি তোমার লগে আমি বুঝছি নি, চাচা ভাতিজার লগে ঢং করবো। আমি তোমারে বারবার কইরাম। খারাপ মানুষ। আমি যে কইরাম যে ফান্দো পড়িও না, বেটা কথা হুনো না। হুনার কুনু নামই নাই। ওই স্যার চিল্লাইও না। চলো। দেখো তাই মুডটা নষ্ট করে দিল। বালা করছে। ঘুমাইলাম, বেটার বাড়িত যাইনি। বেটার বউরে অখানতা হুনাইয়া যাওয়া দরকার, বুঝছো নি? তো হুনাইলে কিতা অইবো? বেটার বউ কি শাসন করবো বেটারে? আল্লাহ, বুঝো না কেনে? বেটায় যদি পরবর্তীতে আর আমার লগে ইলা ঢং করে না নি, তে কিন্তু খবর আছে, আও। বেটার বউরে কইয়া যাইতাম আমি। বাড়িখান তো একবারে ধুই গেছে। আম্মা গো, আব্বা কই গেছইন? কিতা কইতাম বেটি, কুনবায় গেছইন জানি না। দেখ কিবা আমার লাগি কত মাইল লাগাইয়া লইয়া আইরা আজকে। আও। আসসালামু আলাইকুম চাচি। কিতা খবর? ভালা আছইন নি? ওরে বাবা, ভালা আছি। কিতা খবর? ভালা আছইন নি তুমি? কিলা ভালা থাকতাম কউক্কা চাই? কেনে রে, ও চাচায় ও কামটা আমার লগে করতা পারইন না কউক্কা চাই। ও দেখ রে মাই, তোর বাপে ঘটনা আর একটা ঘটাই আইছইন। কিতা রে পুত, কিতা অইছে? কিতা কইতাম গো চাচি, চাচায় আমার বউর সামনে তাইন আমারে বেইজ্জত করছে। চাচি, চাচা তো বয়স অইছে, চাচা ইতা করইন কেনে, হ্যাঁ? বুঝলাম না কুনতা। এখন ওটা করার বয়স অইছে নি? বয়স অইছে নি তার? আচ্ছা ইমন ভাই, আমার আব্বায় কিতা করছইন? কিতা আর করতা? প্রত্যেক দিন যেটা করইন, অকটাউ করছইন। ও পুত, রাগ করিও না, তুমার চাচারে তো তুমি চিনো, তাইন মাইনষর লগে মজা করিয়া নিজে মজা পাইন। ও চাচি, এর লাগি কিতা লয় বেলয় মানতা না নি, হ্যাঁ? ই যে ফাজলামি করইন, ইতা ফাজলামি নু তান লাগি কুনদিন তাইন বিপদ আনবা? ওগো মাই, তাইন তো ওটাও করইন। তুমার চাচারে আমি বুঝাইয়া পারি না। কিতা করছইন রে পুত তুমরার লগে? কিতা কইতাম গো চাচি, আমরা রাস্তাম কাইট্টা এলাম, তাইন অখন গাছর উপরেদি বুলে ফাকি দুইটায় মাইর করে। অউ দেখাত লাগলাম, অউ তাইন আমরা কই দেখরাম না, তাইন অখন ফাকি দুইটায় মাইর করে। ওটা লইয়া বউত সময় দেখতে দেখতে তাইন আমারে গুফরর মাঝে ফাও নিয়া ফালাই দিছইন। অউ কামটা করতা পারলা না কউক্কা চাই। আচ্ছা ইমন ভাই, আপনে কিচ্ছু মনো করইন না যেন, আব্বা আজকে আউকা বাড়ি, আইলে আমরা জিকাইমু নে তানরে। অখান থাকো বইন, আইয়া আনলে কইও তানরে, লয় বেলয় এখান মানতা। বুঝছো নি? আমি তান ভাতিজা, তাইন আমার লগে ঢং লাগাই দিন। ওটা ঠিক করলা নি? আর নাইলে পরে দেখবায় কুন বিপদ অইবো, ইতা বিপদ সামলাইতে পারতায় না তুমরা। আচ্ছা ভাবি, আপনারা কিচ্ছু মনো করইন না যেন। কইছলাম যেন, আমার কথা ভুলি গেছে, অউ আইছে। আব্বা আইলে জিকাইতে অইবো। অখন মাইনষে বিচার দিতো আছিল আমরার কথা, আমরা হুরুত্তা মানুষ। তান কথা ইলান মাইনষে বিচার দিলে অইবো নি? ও, ইখান হাছা কথা তো। আইজ আউক্কা বাড়িত, আইজ আইলে আমার শেষ বুঝাপড়া অইযিতো। ও জিকাইও। তুমারে আমি কইছিলাম নি, তারা বেটিন মানুষ, তারারে বিচার দিয়া কি লাভ অইবো, হ্যাঁ? আচ্ছা, মাততো না। তার বাদেও হুনাইয়া যাওয়া উচিত নায় নি? হুনো গো চাচি, চাচারে কইবায় না নি, তাইন যেলা লয় বেলয় মানরা না, আমরাও কুনদিন কুনদিন বিয়াদবি করিলিমু, শেষে আমরারে দুষতা পারতা নায়। আচ্ছা রে বাবা, রাগ করিও না, তুমার চাচা তো অলা নু রে পুত। কিতা আর করমু, মানুষটারে লইয়া বড় বিপদো পড়ছি আমি। আজকে আউক্কা, আইলে মাতমু নে আমি, দেখি কিতা করা যায়। আইলে আপনে ভালা বুঝাইয়া কইন জানো, বুঝছইন নি? নাইলে কিন্তু বিপদ অইবো চাচি। অখন যাই আর গিয়া, চলো। ইমন ভাই, আইও, চা খাইয়া যাইবা নে, আমরা ঘরো বইয়া। না গো বইন, অখন চা খাইতাম না, বুঝছো নি? চাচা আইলে ভালা করি তুমি বুঝাইয়া কইও, তাইন সকলর লগে যেন ঢং না করইন। আচ্ছা, ইখান কইমু না, অখন রাগ করইন না যেন, ভাবিরে লইয়া আইছি, চা খাইয়া যাইন গি। চা খাইমু নে আরেকদিন আইমু। চলো। আই, আই। আচ্ছা, আচ্ছা, ভাবি। দেখ বেটি, দেখ, কুন জ্বালাত আমারে আল্লায় ফালাইছইন। ভালা লাগের না কুনতা সংসার। আইছলাম বড় আশা করি, একদিনও সুখ পাইলাম না ই বেটার ঘরো। আচ্ছা আম্মা, তুমি অখন আর রাগ করিও না, আব্বা আউক্কা আগে বাড়িত। কিতা করতাম বেটি, রাগ না করিয়া কিতা করতাম ক? অউ যে মানুষটা আইলো, আইয়া যে আরেক মানুষ আর বেটিরে লইয়া ফুয়া গুতা আইলো, আইয়া অলাখান তাইনর বিচার লইয়া আইলো। আইজ আউক বেটা বাড়িত, অয় বেটার সংসার করতাম, আর নাইলে আমি যাইতাম গি। তুমরা থাকিও, আচ্ছা, আমি থাকতাম না। রাগ করিও না তুমি, আগে আব্বা আউক্কা, তাইন তো অলা নু, কিতা করবায় আর? ই জ্বালা আর ভালা লাগের না আমার। অইছে, যা ঘরো যা, তুমরা বাপ ফুড়িয়ে যেছাতা করো গিয়া, আমার দেখার বিষয় নায় ইখান, যাও। মরার সংসার, মরার কাম। ও আমার দেশের মাটি, তোমার কুলে ঠেকাই মাথা। ও আমার দেশের মাটি, তোমার কুলে ঠেকাই মাথা। সিগারেটটা খাইলাম, ইটা তো হজম করা লাগবো। ও পাইছি ভাতিজা কামাল আইরা, মজা হবে সেই রকমের মজা। আল্লাহ রে, ও আল্লাহ। ও চাচা, চাচা, কান্দো কেনে বা? কিতা অইছে? আরে বাবা, সাথে আর কান্দানি রে। ও বাবা, এমন ঘটনা ঘটছে। ও চাচা, কিতা ঘটনা ঘটছে? খুলিয়া কও। আর কইস না রে বাবা, মগজ উগজ ছিতরি গেছে রে। ও চাচা, কার মগজ ছিতরিছে? ও কামাল, যে ঘটনা ঘটছে, কইতাম কিলা রে বাবা। ও কামাল রে। ও চাচা, কও বা, কান্দিও না। আর কইস না রে বাবা, ও যে তোর বন্ধু সবুজ আছে না রে, ও বাবা রে, এ তো motor cycle accident করিয়া মারা গেছে। ও চাচা, ই কিতা কও? আমার বন্ধু সবুজ মরি গেছে। ও আল্লাহ, বন্ধু রে, ও বন্ধু রে, একটু আগে তোর লগে রে বন্ধু আলাপ করলাম রে বন্ধু। ও বন্ধু রে। ও চাচা, আমি কান্দি কেনে? তোমার কথা তো বিশ্বাস করা ঠিক না বো চাচা। কেনে? ও ভাই রে, মরি গেছে রে। তোমারে কিতা কয় মানষে গ্রামর? ও 15 মিনিট আগে আমি তার লগে আলাপ করলাম। এ বেটা, তুই 15 মিনিট, 15 সেকেন্ড, 1 সেকেন্ডরও মানষর ভরসা নাই। একরে মগজ। অইছে রে বাবা, তুমি অফ করো। তোমার কথা বিশ্বাস করা যাইতো না। তোমার কথা বিশ্বাস করলে বিপদ। তুমি সবার লগে ইয়ার্কি মারো। এ বেটা, তুই আমারে বিশ্বাস করস না নি? আমি মরা লইয়া মিছা মাততাম কেনে রে বাবা? খুদার কসম, আমার নিজর চউখে দেখি আইছি। হে? খুদার কসম কইরায়? তোমার কথা কেমনে অবিশ্বাস করতাম চাচা? তে ঘটনাটা কিলা চাচা? আমারে একটু খুলিয়া কও না। ও তো রে বাবা, তুই দেখছত নাই তোর বন্ধু ইগু, তেরার লাখান, সিধার লাখান, মোটর সাইকেল চালায়, এমনে দুরা আফর লাখান, এমনে এমনে করি করি চালায়। অয়, অয়, আমি কতদিন নিষেধ দিছি চাচা, এমনে এমনে চালাইতো না। বাদে কিতা? ও চালার রে বাবা, এমনে যার, হেমনে যার। আর আইও রে বাবা, তাকে ও বন্ধু রে, বন্ধু রে, 15 মিনিট আগে বাঁচছি রে বন্ধু, 15 মিনিট আগে, 15টা মিনিট আগে বাঁচছি, তারে লইয়া যাইতাম টাউনো। ও চাচা, ইতা কিতা হুনাইলে, আমার তো ঘুম লাগতো না চাচা। ও বন্ধু রে। হে বেটা, তোর বন্ধু মরি গেছে, আর তুই ঘুমানি চিন্তা কররে নি, হে? চাচা রে বো, মাথায় কুন্তা কাম করের না। কিতা কইতাম, কিতা কইতাম। ও চাচা, এখন এর লাশ কুয়াই আছে? লাশ তো বেটা তারও বাড়িত লইয়া গেছইন গি, জলদি যা, অনো গিয়া দেখ, অনো কান্দিস না, অনো যা। ও চাচা, অ্যাক্সিডেন্ট করলে নু মাইনষে পোস্টমর্টমর লাগি হাসপাতাল লইয়া যায়। আয় রে বাবা রে বাবা, ই মর্টাম উডাম করতো আছে নি কুন্তা? দৌড় দে। ও বন্ধু রে, বন্ধু, ও বন্ধু। যাই হোক, সেই লেভেলের একটা মজা পাইলাম। ও বন্ধু, ও আল্লাহ, ও বন্ধু সবুজ রে। এই কামাল, এই বন্ধু সবুজ। এই কামাল, কই যাস, কই যাস? কই যাস, কিতা অইছে? আর কইস না, আমার বন্ধু মারা গেছে। কোন বন্ধু মারা গেছে? ও যে আমার সবুজ, অ্যাক্সিডেন্টে মারা গেছে। ই কিতা কস বে? তুই কিতা তফুরর লাখান ফাইজলামি করস নি? এই বেটা, কিতা ফাইজলামি করতাম? আমার বন্ধু সবুজ মারা গেছে, ফাইজলামি আর করতাম কিতা? এ কামাল, তোর বন্ধু যদি সবুজ মরে, তে আমি কে বে? এ, তুই তো পুরা একদম সবুজর লাখান অবিকল। এই, তুই তার আত্মত্ব না কিতা বে? এ কামাল, ইতা কিতা মাতস বে? আমি যে মারা গেছি, ইতা তোরে কে কইছে বে? কে কইতো? ও তো তফুর আলী চাচা আছে নানি? দেখরাম গাছর তলে তাইন কান্দরা। আমি জিগাইলাম, "কিতা অইছে?" কইছে, "সবুজর মজি মারা গিয়া নানি, অ্যাক্সিডেন্ট মগজ ছিতরি গেছে।" ই কিতা কস বে? দূর পাগল। আমি তুই চিনস না আমারে। তুই কস আত্তা কস, অতা কস, অতা কস, কিতা কস? ইতা বেটায় তোর লগে মজা করছে। হায় রে, আমি বে। বেটায় তোর লগে ইতা মজা করছে বে। ওই, এ, ঠিকই তো আছে বন্ধু। এ, তাইলে তো বেটা আমারে মদন বানাইলিছে। অয়, অয়। তুই তো ঠিক আছস, আমার বন্ধু সবুজ। বেটার কথা আস্তা গাঁওর কুনু মানষে বিশ্বাস করে না বে। তুই কিলা বিশ্বাস করলে বেটার কথা খান কছাইন? আর কইস না বন্ধু, এমন বাটে বেটায় কইছে, বিশ্বাস না করিয়া তো পারছি না। কান্দিয়া গাছর তলে কইছে, "তোর মগজ উগজ বারাই গেছে রে বন্ধু।" ও আমি বিশ্বাস করিলিছি। তুই বেটার কথা বিশ্বাস করলে কিলা? বেটায় কসম কিরা করিয়া মানষর লগে মিছা মাতে। বেটা যে ফাইজলা। ঠিক কইছত বন্ধু, হুন, বেটার ই ফাইজলামি মানিয়া নেওয়া যাইতো না। আমি অখনই গিয়া বেটার বাড়িত, বেটার বউর গেছে বিচার দিমু। বেটায় কিতা লাগাইছে এলাকার মাঝে, যার তার লগে মানষরে বুকা বানায়। সব সময় বেটা অতা করে। না রে বন্ধু, বেটার বাড়িত গিয়া যাইতে অইবো। গিয়াও বউর বিচার দিমু। বুলে, "আপনার জামাইতে কিতা লাগাইছে?" মানষে অউ দেখছইন, এটা মরা লইয়া বেটায় কত বড় একটা নাটক কত করছে। বড় ইয়ে করছে বেটায়। তুই আমার সাথে জলজ্যন্ত একটা মানুষ, আট এক কাম করি, বেটার বউরে গিয়া বিচার দেই। বিচার দিয়া কিতা অইবো বে? বেটারে তো ময় মুরব্বি অকলে বউততা বুঝাইছে, কুনু লাভ অইছে না। না, না বন্ধু, হুন, বিষয়টা অইলো বেটার বাড়িত গিয়া বেটার বউরে একটা ওয়ার্নিং দেইমু, এরপরে যদি না হুনে, আমরা এলাকার ময় মুরব্বি কিচ্ছু মানতাম না রে বন্ধু। চল, ওবাদি ইটা আসলাম, চল। ও চাচি। চাচি, ও চাচি, ঘরো আছো নি গো? চাচি, আমি গো। ও, কিতা রে পুত? কামাল, কিতা অইছে? আর কিতা কইতাম চাচি, আইছি নিচে নামউক্কা। চাচা, ইতা কিতা লাগাইছইন? কেনে কামাল ভাই, কিতা করছইন আমার আব্বায়? আর কিতা করছইন? অমন ঘটনা আর একটা ঘটাই আইছইন, অউ আইছে তারা বিচার লইয়া। ও চাচি, দেখো চাইন, আমি মরছি নি গো? দেখইন চাইন। না বেটা, কে কইছে? জিতা নি আমি? দেখো, দেখো, আত দিয়া দেখো। রাস্তা মূলে তো জিতা রে ফুত। ও বেটি, চাচায় কইছইন, আমি বুলে মরিয়া একবারে গেছেগি সকলতা, মগজ উগজ নাই, কুন্তা নাই আমার। ই কিতা কও বা সবুজ ভাই? হাছাউ কইছইন চাচায়। হাছাউ আব্বায় ইখান কইছইন নি? অইছে, তুই থাম, ভূমিকা করিস না, যে বাটে কইরে তুই। হুনো গো বইন, বিষয়টা অইলো গিয়া, তুমার আব্বায় মিছা ছাড়া হাছা মাতইন নি? তুমার আব্বায় কিলা ই কামটা করলা? কিতা রে ফুত? কিতা করছইন তুমার চাচায়? চাচি, ঘটনা অইলো গিয়া জানো নি কিতা? অউ যে সবুজ দেখরা, 1 ঘন্টা আগে আমি তার লগে আলাপ করিয়া বাজার থাকি চাউ খাইয়া, তারে কইছি, "তুই বাড়ির থাকি গিয়া আয়।" আমি নু রাস্তা দিয়া আটি আটি আইরাম। আখতা দেখি না নি চাচি, চাচায় গাছর তলে বইয়া কান্দরা। আমি গিয়া জিগাইলাম, "ও চাচা, আপনার কিতা অইছে?" চাচায় এমন বাটে একটা নাটক সাজাইয়া কইন, "রে ফুত, আর কইস না, তোর বন্ধু যে সবুজ, হে তো অ্যাক্সিডেন্ট করি মারা গেছে, মগজ গুজ বারাই গেছে।" কইন চাইন চাচি, অউ কথা হুনার পরে আমার ভিতর কিতা ঠিক থাকে নি? আমি তো চাচার কান্দা হুনিয়া, ইতা দেখিয়া আমি পাগল অইগেছি। চাচারে কইলাম, "চাচা, লাশটা কই আছে?" কইলা, "বাড়িত লইয়া গেছে।" তারপর আমি দৌড় দিলাম, দৌড়িয়া যাইতে যাইতে কিতা রে, হে আমার রাস্তাত মুখামুখি। কইলাম, "রে কিতা রে?" হে আমারে কয়, "অউ তো আমি।" অখন ধরতেন হে আমার সামনে জিতা একটা মানুষ ঘটনা। অউ যে চাচা একটা মিছা মাত মাতলা, মাতিয়া যে কইলা হে মারা গেছে, এইরকম ফাইজলামি কইন চাইন, কয়দিন মাইনষে মানিয়া নিবো? দেখছস নি বেটি? হুনছি তো গো আম্মা, দেখছি, অখন কিতা করতায়? আমি আর পারতাম না রে মাই, ই বেটার যন্ত্রণায় আর বাড়িত থাকতাম পারতাম না আমি। ই বেটায় আমারে ফাটা বাঁশর চিপাত হারাইয়া মারবো, বুঝছত নি? আমি আর পারছি না। আচ্ছা আব্বা, আউক্কা জিকাইবায় নি কিতা অইছে ঘটনা? চাচি, তুমি থাকবায় কি থাকতায় না, ইগু তুমার ব্যাপার। আমরা গাঁওর মানুষ, আমরারে কিলা শান্তি রাখা যায়, অখান থাকো। চাচি, হে ঠিক কইছে, চাচারে কউক্কা ভালা অইযিতা, নাইলে ভবিষ্যৎ তো খুব খারাপ অইবো। তাইন যারে তারে পাইন, তার লগে ফাইজলামি করইন। সব কিতা সমান নি কইন চাইন, আমরা আজকে মানিয়া দিরাম গি আপনার বায় বিচার দিয়া, ভবিষ্যতে কিন্তু আমরা মানতাম না, ময় মুরব্বি দেখতাম না। হুনো গো বইন, তুমার আব্বারে কইও বুঝাইয়া। আচ্ছা রে পুত, কিতা করমু? আমার কিচ্ছু করার নাই, তুমরা সুযোগ পাইছো কইরায়, আমি তো পড়ছি বিপদো। আসলে কেউর দোষ নায়, দোষ অইছে আমার কপালর। হুনছস তো বেটি, হুনছস তো? হুনছি তো, হুনিয়া কিতা করতাম অখন? হুনো গো চাচি, বুঝাউক্কা চাচারে, ভালা করি বুঝাউক্কা, আর নাইলে ভবিষ্যতে তাইন বিপদ ডাকিয়া আনবা। তুমি তুমার আব্বারে বুঝাইয়া কও বইন। এই চল। মাঝে মুরব্বি মানতাম না আমরা। আচ্ছা ভাই, আপনারা গুসা করইন না যেন, আমরা না, গুসা করতাম না, দুদিন পরে ফাইজলামি করবা, ইতা আমরা কিতা মানিয়া নিমু কিনি? দেখছস তো, দেখছস? আমি আর থাকতাম না, আমি যাইমু গি আমার বাপর বাড়িত। ই জ্বালা আমার আর সহ্য অর না, আর সহ্য অর না। চিল্লাইও না তো, এখন আর কি আর সহ্য অর না, ই জ্বালা। ই জ্বালা আর সহ্য অর না, আমি যাইমু গি। আমি যাইমু গি, আমি আর ইনো থাকতাম না, আমি যাইমু গি। আচ্ছা বা দবির ভাই, অউ কামটা কিতা ঠিক করলায় নি করছে, হ্যাঁ? আমি কত আশা করছি তুমারে লইয়া ব্যবসা করতাম, ব্যবসা করার আগেউ তুমি আমার লগে দুই নম্বরিত ধরা খাইলায়, অখন তুমার লগে কিলা ব্যবসা করমু কও চাই? না রে ভাই, আমি তুমার লগে ব্যবসা করতাম নায় ভাই, আমারে আর বুঝাইয়া লাভ অইতো নায়। আমি তো কইছি, আমি আর ব্যবসা করতাম না ভাই তুমার লগে। আরে বাবা ভাই, তুমি আমারে বুঝাইয়া লাভ অইতো নায়। আমি তালতলা গেছলাম, গিয়া তুমার নামে যেতা রিপোর্ট পাইছি, আমি রে ভাই তুমার লগে ব্যবসা করতাম নায়। বুঝছো রে বাবা, রাখো, রাখো, ফোন রাখো। ওকে, আমি তুমার লগে ব্যবসা করতাম নায়, রাখো। আরে, কিতা অইছে? কার লগে অত মাতরা? আর কইও না, আমার বন্ধু যে দবির, আমি তারে অত বিশ্বাস করছিলাম, মনে করছিলাম তার লগে ব্যবসা করমু। হে ব্যবসা করার আগেউ আমার লগে দুই নম্বরি চিটিং লাগাই দিছে। অগুলা আর ব্যবসা করা যায় কও চাই? ইতা কিতা কও? বিদেশ যাইতে কি বাবা? বাংলাদেশো তো বউত আশা করি আইছলাম, ব্যবসা বাণিজ্য করমু, একলগে থাকমু। কিন্তু কি দিয়ে দেশো চিটিং বাটপারি, ব্যবসা উবসা করা যাইতো নায়। আমি আবার বিদেশ যাইগি। তুমি চিটিং বাটপারির লাগি অখন যাইতায় গি? আর কত তুমি এখানো আমি এখানো থাকতাম? আল্লাহ, আমি তো চাইছি, আমি তো কত আশা করি আইছি, একলগে থাকমু, ব্যবসা করমু, কিন্তু ই যে পরিস্থিতি, ইলা তো ব্যবসা করা যাইতো নায়। আমি যাইগি, বুঝছো নি? গিয়া আবার সেটেল অই। যাইতায় গি? তে কুন দিন যাইতায়? না, কইয়ার, যাইবার গি যেহেতু ডিসিশন নিছি গি, তে আর দেরি করিয়া লাভ নাই। আমি আইজকেউ ট্রাভেলসো যোগাযোগ করিয়া, কইয়া যত তাড়াতাড়ি সম্ভব যাইমু গি। আইজকেউ গিয়া টিকিট রেডি করিলতায় নি? আচ্ছা যাও, বুঝছি। তুমার অখন বিদেশ ছাড়া ভালা লাগে না, বউত দরকার নাই। আল্লাহ, তুমি রাগ করো কেনে? আমি তো আইজকেউ যাইরাম গি না, আইজকে গিয়া টিকিট কনফার্ম করমু। আমি কয়দিন বাদে যাইমু, বুঝছো নি? গিয়া অখন গিয়া না নি, একটা সেটেল করিয়া আইমু। গেলে কত বছর থাকবায় আর? অখন গেলে একটানা 2-3 বছর থাকমু, থাকিয়া একবারে আইমু দেশো, বুঝছো নি? আইয়া দেশো 2-3 বছর কিলা থাকতাম কও চাই? তুমি খালি কুনু না গেলেও না, একটা ব্যবসা দেখো না, মন দিয়া করা যায়। আল্লাহ, আমি তো অউ উদ্দেশ্য লইয়া আইছলাম, কইছলাম তো দেশো একটা ব্যবসা করমু, কিন্তু কিতা করমু কও চাই? এমন এগুর লগে ভরসা করছি, হে তার নাই নিজর ঠিক। আচ্ছা, তোমার বন্ধু দবিরে যদি বেইমানি করে, আর তো কেউ বেইমানি করের না, সবাই তো আর বেইমান না, অন্য কেউর লগে ব্যবসা করো, তেই তো অয়। অন্য কার লগে ব্যবসা করতাম আর কারে বিশ্বাস করতাম, কও চাই? কেনে, দুনিয়াত কিতা আর বালা মানুষ নাই নি? ও তো আমার ভাইয়ে ব্যবসা কররা, কত বালা ব্যবসা কররা, তান লগে ব্যবসা করো না কেনে, তেই তো অয়। আমি চাইরাম না নিজর মানষর লগে ব্যবসা করতাম, বুঝছো নি? আমি চাই একলা একলা ব্যবসা করতাম, বন্ধু বান্ধবর লগে ব্যবসা করতাম। তে আমি তো একলা ব্যবসা করার মতো এত অভিজ্ঞতা অইছে না। আর কয়েকদিন যাউক, তে বাদে বিদেশ থাকি দেশো আইয়া একলা একলা ব্যবসা করমু, আর কেউর লগে ব্যবসা করতাম না, বুঝছো নি? তুমি মূলত বিদেশ যাইতায় করি ওটা করো, আর কিচ্ছু না। তুমি আসলে বুঝরায় না, তুমি উল্টা বুঝরায়। আমি তো চাইছিলাম ইবার ব্যবসা করতাম, হে যদি ই দুই নম্বরিটা না করতো, তো ইবার ব্যবসা করলাম না। আমার তো ব্যবসা করার এই অভিজ্ঞতা নাই। আচ্ছা, তোমার যেটা ভালা লাগে ওটা করো গিয়া, আমি আর কুনতা কইতাম না। এরে, তুমি আর কিচ্ছু কওয়ার যাইও না, আমারে আমার মতো চলতে দাও, আমার মতো থাকতে দাও। ও দেখো, আমি যদি বিদেশ না যাইতাম, আমি বাড়ি গাড়ি করতে পারলাম না নি? বিদেশ যাওয়ায় তো ইতা করতাম পারছি, কও চাই। এটা অবশ্য ঠিক আছে। আচ্ছা, তে আর এখন যাই গিয়া আমি, আমি একটু আইরাম টাউন থাকি। কই, টাউনো কিতার লাগি? কইলাম না, আমি ট্রাভেলসো যোগাযোগ করছি, তারার লগে গিয়া দেখা করতে অইবো। ও, আচ্ছা যাও, তাড়াতাড়ি আইও। আচ্ছা, ঠিক আছে। ভালা লাগে না, ভাত চাইরটা খাইছো না। ই কিতা অইলো তোমরা? মা ফুরি, আসমানো তো রইদ, আসমানো তো দেখরাম মেঘ নাই। তোমরার মুখ দেখি একেবারে অন্ধকার অইয়া বই থাকলো, কিতা অইছে? হ্যাঁ? এই, ওডি, কিতা অইছে গো? কিতা অইতো বা আর? তুমি কুনুদিন ভালা অইতায় নায় নি? আমি ভালা অইতাম, কিতা অইছে? আমি ভালা অইতাম কেনে? আমি কিতা ভালা নানি? ওয়া আছে না, ওয়া। ওয়া, এবার কান্দা কান্দা। হুনি জন্য আমি জুরে মাততাম আর তোমরারে হুনাইতাম, গাঁওর মানষে হুনতা। আমি কিতা বাদ অই গেলাম বেটি? এরে, তুমি যে কিতা লাগাইছো, হে? তুমি চাও না নি আমি তোমার ঘরো থাকি? না চাইরায় বুড়া বয়সে অখন যাইতাম গি বারইয়া? আমি আবার কিতা লাগাইলাম? এ বেটি, হুনলে নি তোর মার মাত? কিতা করছো আবার জিকাইরায় নি বা আব্বা? বুড়া বয়সো তোমার ইতা কিতা বিচার আয়? অখন তো বিচার আইতো আছিল আমরার। বিচার? এ বেটি, বিচার আমার নামে কে দিল আইয়া? কে দিতো আর? তুমি ইমন ভাইর লগে কিতা করছো? ইমন ভাইয়ে বিচার দিছইন আইয়া, ভাবিরে লগে লইয়া আইছলা। এরপরে কামাল ভাই, সবুজ ভাই, তারার লগে তুমি কিতা করছো? তুমি ইতা কিতা শুরু করছো? ইমনে আর কামালে আর সবুজে। ও, মনো অইছে। এর লাগি নি তোমার মুখ কালা, কুনতা মাতরা না নিরাই উবাইতাছো। ও, ইতা তো আমি হালকা মজা করছিলাম। তো ওটার লাগি বিচার দিলাইলো নি? তোমার মজা করার বয়স রইছে নি বা অখন? আরে গো মাই। কিতা মজা করতায়? মজা করলাম বেটি, মজা না করলে জানোস না নি? বাপর পেটর ভাত হজম অয় না, শান্তি পাই না নু। তুমিও তো জানো ভালাইলা। ও, আমি তো জানি। ও। মজা করবা তুমি আর মানষে আইয়া আমারে জারবো, নানি? আল্লাহ, ইচ্ছে কিমান রাগে টাগে বা বুলে বুলে। এরা বুঝিয়া কইতে আসলা না বুলে, তোমরার চাচায় মজা করইন রে বা। মজা না করলে, আর তুমি তো ভালাইলা জানো আমার ই অভ্যাস। পেটর ভাত তো ওলা মজা করইন নি, জিন্দা ফুয়ারে মারিলিলায়। ও, মজা তো আর কিলা, আর মজা তো মজা পাইলাম। তারে দৌড়াইয়া কান্দাই কান্দাইয়া পাঠাইলাম। আর আমি কত মজা লইলাম আসি আসি। তারা কত পেরেশানি অইছে তুমি জানো নি? এ বেটি, মানুষ পেরেশানিতে আমি কিতা করতাম? আর পেরেশানি না অইলে কিতা আমার মজা অইবো নি মনে হয়? বুড়া বয়সত আবার তোমার মজা লাগে নি? ইয়া আল্লাহ, মজা তো গো মাই। তুমি করিও মজা করিও। আর তোমার সংসার লইয়া তুমি থাকো, আমি আর থাকতাম না ই ঘরো, আমি যাইমুগি। ইয়া আল্লাহ, ই কিতা কও? খাড়াও বে। আইলাম পেটর ভুক লইয়া, চাইরটা ভাত খাইতাম। অখন আর ভাত খানি অইতো না। ও ভাই, আও। কিতা, কিতা, কিতা? কোন কাম করি আইছো তুমি ভাত খাইতা? ইয়া আল্লাহ। ভাত খানি পেটর ভুক লইয়া আইছি গো, রাগ করিও না, চাইরটা ভাত খাইতাম। ভাত তো দেওয়াত না। যাও গিয়া, যাও। ভাত দিতো নায় কবি। আইজকু তো মনে কর ভাত দিতোও নায়, নিজেও লইয়া খাওয়া লাগবো। আচ্ছা, অসুবিধা না, যাও। তহুর আলীর আত আছে, পাও আছে, আত দি ভাত লইয়া নিজেও খাইতা পারবা। আর আমি মানষর লগে মজা কররাম, মজা লইমু, মজা লইমু, মজা লইমু, সব সময় তহুর আলীর মজা চলবো। মজা ছাড়া তহুর আলীর পেটর ভাত হজম অইতো নায়। তুমরা লইয়া দেও না, তে কিতা অইলো? আমি আবার লইয়া খাইমু। একটা মাইনষে আমার কথা বিশ্বাস করে না। কত লাখান কইলাম, বউ গুতা বেমার। আমার তো চকুর পানি আইছে বেটা, লাস্ট সিন দেখিয়া। এমন বাটে মানে লাস্ট সিন দেখিয়া। ইয়া আল্লাহ। ইয়া আল্লাহ রে বাবা অকল। তুমরারে পাইছি রে বাবা অকল, বড় ভালা অইছে। ও বাবা অকল। আমার বউ গুতা বড়, বড় অবস্থা খারাপ রে বা। চাচা, আমরা কিন্তু বুকা না। একদিন কিন্তু আমারে বুকা বানাই দিছো। এ বেটা। আইজ সবুজ লগে। এরে, আমার বউগুতার শরীর যে খারাপ রে বা। তুমরারে কইলাম, তুমরা আমারে লইয়া হাসরায় নি? কান্দায় নি চাচা, কান্দায় নি? কবে, ক, কান্দায় নি? ও বাবা। কান্দো, কান্দো, অনো বও। ও বাবা কামাল, আমার কথাখানতা বিশ্বাস কর রে পুতরে। চাচা। অবস্থা বড় খারাপ রে বাবা রে। হুনউক্কা, হিদিন আমারে কিতা কইতা? আল্লার কসম, অতার কসম, তোতার কসম, এমন বাটে কানছো রে বা চাচা, তুমার কান্দা দেখিয়া আমি বিশ্বাস করিলিছি চাচা। আজকে আমারে মদন বানাইতে পারতে না। হুনো চাচা, এখনো কইরাম, তুমি ইতা করি না যাও, ভালা অই যাও, ভালা অই যাও, মুরব্বি মানুষ। বাবা রে, আমি আইজকু মজা কররাম না রে বাবা, মজা করার সাজা আমি পাইলিছি। আমার বউগুতার শরীর খুব খারাপ। ও কামাল, আমারে কিছু টেকা কর্জ দেস না কেনে? ও সবুজ, তোর গাড়িখানতা চাচারে দে রে বা, বউগুতা হসপিটাল লইয়া যাইতাম। চাচা রে বো, চাচি বেমার। গাড়ি লাগবো না নি চাচা? চাচা, আজকে আমরা বোকা হব না। চাচা শিয়ান, আমরা ধরে ফেলেছি আপনার। কিতা করছে বুঝ? চাচা, বুঝছি রে বা, খুব সুন্দর অভিনয় অইছে চাচা। চাচা, তুমি যে অত সুন্দর অভিনয় জানো চাচা, ইটা কই থাকি শিখছো চাচা? আমরা যে একটা ছবি দেখি, ছবির নাম কিতা? কহো না প্যার হে। সেম তুমার লাখান একজন যে অভিনয় করছে চাচা। তুমি রে বা চাচা বালা অভিনয়, কাম করছো চাচা, তুমি যাত্রা যাও গি। ও কামাল, ও সবুজ, আমি রে বা, বাবা অকল তুমরার লগে মজা কররাম না রে বা। হাছাউ কইরাম রে বা, তুমরারে আমি কিলা বুঝাইতাম? ও সবুজ, সবুজ রে, ও কামাল, চাচারে 10,000 টেকা কর্জ দে রে বা চাচা। আমি তোর চাচিগুতারে হসপিটাল থাকি লইয়া আইয়াউ দিলাইমু রে বা চাচা। সোনা চাচা নু রে বা। ও, চাচা, 10,000 টেকা নিতা? ও, ও রে বাবা। ও, 10,000 টেকা। চাচা, আমি নু আজকে বোকা অইছি না, আমারে মদন পাইছো না আজকে। তুমরারে আমি কিলা বুঝাইতাম রে বা, আমি মজা কররাম না রে বাবা। সবুজ, চাচায় হাছা কইরা। চাচা, দেখছান, ডাইসটা, চাচা আসলে পাক্কা অভিনেতা। চাচা, চাচা, তুমি যাত্রাত গেলে ভালা অইবো, চাচা রে বা। এক কাম করো, 10,000 না, 20,000 পাইবা। ও সবুজ। বন্ধ করো রে বা চাচা, আর ফাইজলামি করিও না, মজা করিও না, বন্ধ করো। ও বাবা অকল, তুমরারে কিলা আইয়ো রে, আইয়ো, আইয়ো। চাচা। ও কামাল। ও মনে আছে 10,000 টেকা দাউক্কা। ও কামাল। ইয়া আল্লাহ। কতদিন মিছা মাতলাম, মানষরে মিছা মাতিয়া বিশ্বাস করাইতাম পারলাম। আর অখন হাছা মাতি কেউ কথাখানতা বিশ্বাস করে না। আল্লাহ, অখন কিতা করি রে বাপ, অগু তো বেমার। আচ্ছা, যত তাড়াতাড়ি পাওয়া যায় আর কি টিকিট, তুমি কনফার্ম করো, ঠিক আছে? আমি আইয়া দেখা করমু নে, বুঝছো নি? ইয়া আল্লাহ, তুমি রক্ষা করো রে বা। ঠিক আছে, তুমি কনফার্ম করি আমারে জানাইও, তে আমি টেকা লইয়া আইমু। ও ভাতিজা, ভাতিজা ইমন নি রে বা? ও চাচা, ফোনো মাতো নি বা, মোবাইলটা রাখো রে বা চাচা। কিতা চাচা, নতুন কুনু ফন্দি লইয়া আইছইন নি? যা রে বা, তুমার চাচি খুব বেশি অসুস্থ রে বা। আচ্ছা। চাচারে থুড়া টেকা দিয়া সাহায্য করো না কেনে। কদিন বাদে তুমারে দিলাইমু নে ফিরত। হুনো চাচা, আমি কইছি নু আমারে বুকা বানাইতায় না, একবার বুকা বানাইছো, আর আমি ই বুকা অইতাম নায়। ভাতিজা, আমি হাছা কথা কইরাম রে বা, ভাতিজা, তুমারে কিলা বিশ্বাস করাইতাম? খুব বেশি শরীর খারাপ রে বা। আখতাই চাচা অভিনয় বালা শিখছো, বুঝছো নি? অখন আখতা কি বাক্কা বালা অভিনয় করতায় পাররায়, ঠিক আছে? বাট আমি আপনার আর ই অভিনয়ত নাই, আমি জানিলিছি আপনে কি জাত মানুষ। বাবারে, সারা জীবন মিছা মাতলাম, মানষে আমার কথা বিশ্বাস করলো, আর আজকে হাছা মাতি, একটা মানষে আমার কথাখানতা বিশ্বাস করে না। বিশ্বাস করবো কিলা বা চাচা? তুমি গাঁওর ছোট বড় কেমন কুনু মানুষ আছে নি তুমি যে তারারে লইয়া ঢং করছো না, মজা করছো না? ওরে বাবা, আমি মজা করার সাজা পাইলিছি। গাঁওর মানুষরে যদি আমি কই, আমি নিজেও মরি গেছি, কিন্তু কেউরে বিশ্বাস করাইতাম পারতাম না। ও বা চাচা, তুমি যদি মরি যাও, কেউরে কইতে পারবায় নি। অউ লাগাইছো রে বা, আবার তুমি এক ঢং তামাশা আমার লগে। হুনো রে বাবা, আমি যাইতাম টাউনো, আমার জরুরি কামে। অখন আর ঢং করি না, অন্য বায় গিয়া মজা করো রে বা চাচা। ও ভাতিজা, বিশ্বাস করো রে বাবা, আমি আজকু যেখান কইরাম, হাছা কথা কইরাম রে বাবা। যদি তুমার বিশ্বাস না অয়, তে আমার লগে আও, দেখা অইবো। তুমার লগে কই যাইতাম? তুমার তানোর বাড়ি। ও, আমার বাড়ি। মনো আছিল নি আরেক দিন, তুমি যে তুমার লগে আমার, তুমরা বাড়িত লইয়া গেছলায়, নিয়া আমারে কইলায়, "ভাতিজা, ঘরো হামাও।" বাদে পিছতাই তুমি নাই অই গেছলায়। কত বড় শরম পাইছলাম আমি। বাবারে, আমি যে আজকে হাছা কথা কইরাম, কিলা বিশ্বাস করাইতাম? এরে, চাচায় আজকে হাছা কথা কইরা। আচ্ছা, চাচায় যে হাছা কথা কইরা, ইখান তুমি জানলায় কিলা? আমি জানলাম কিলা? তান যে ফুড়ি সুমাইয়া, সুমাইয়া আইছিল আমার কান্দাত, আইয়া কান্দিয়া কাটিয়া কর, "ভাবি, আমার মা অলা অলা অবস্থা খারাপ, বেমার।" বাদে আমি কিতা করছি জানো? তাইর লগে গেছি, গিয়া দেখলাম খুবই অসুস্থ, বুঝছো নি? তা কওয়ার বাইরে। তুমি যেটা হুনরায়, হাছা হুনরায়, চাচা আজকে হাছা কথা কইরা। চাচি অসুস্থ? আচ্ছা, তুমি কিতা হাছাউ কইরায় নি? কেনে? তুমি কিতা অখন আমার কথাও বিশ্বাস কররায় না নি? ও ভাতিজা, আমারে না অয় বিশ্বাস করলায় না, কিন্তু বৌমার কথাটা তো বিশ্বাস করো। কিলা রে বা চাচা বিশ্বাস করতাম কও চাই? তুমি গাঁওর এমন কুনু ছোট বড় কেউ বাকি রাখছো? সকলর লগে তুমি মজা করছো। অখন তুমি কুনখান হাছা মাতো আর কুনখান মিছা মাতো, আমরা নিজেরাও কনফিউজ। অখন কও চাচা, তুমার কিতা দরকার কউক্কা? বাবারে, চাচারে 10,000 টেকা কর্জ দে রে বা। 10,000 টেকা? অয়। 10,000 টেকা। এরে, আমি কইরাম কিতা, আমরা তো তান প্রতিবেশী, তাইন যেহেতু বিপদো পড়ছইন, তান বিপদো হেল্প করা আমরার দরকার, বুঝছো নি? দিলাও রে 10,000। তুমি কইরায় আমি 10,000 টেকা দিলাইতাম? অয়, আমি কইরাম, দিলাও। ও বা চাচা, এক শর্তে আমি 10,000 টেকা দিতাম পারি। শর্ত একটা নায় রে বাবা, 10টা দেও, যে শর্ত দিবায়, অউ শর্তে আমি রাজি। তে হুনউক্কা চাচা, আপনে ছোট বড় মানষর লগে যেলা মজা করইন, মানষরে মিছা মাতিয়া মানষর লগে যে মজা লইন, ইটা একবারে ছাড়ি দিতে অইবো। অইলে আমি 10,000 কেনে, বেশি টেকা লাগলে বেশি দিমু। চাচিরে সুস্থ করতে যত টেকা লাগে আমি দিমু চাচা, আমি আপনার লগে আছি। কিন্তু আপনে আমারে কথা দিতে অইবো, ইতা মজা আর কুনুদিন করতা নায়। না রে বাবা, আমি ইতা মজা আর কুনুদিন করতাম নায়। মানষর লগে যে মজা করিয়া বুকা বানাই, ইখান ঠিক নায়, আমি বুঝিলিছি। আর মজা করার সাজা আমি পাইলিছি।